بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله صلى الله عليه وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މިވަގުތު އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ ސޫރަތުއް ރަޙްމާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވާ ހަތަރު އާޔަތަށް. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމަވެސް ވަޙީ ކުރައްވާފަވަނީ އައްރަޙްމާން، އެއީ ރަޙްމާންވަންތަ އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްވަންތަކަން ވަނީ މުޅި ދުނިޔެ، މުޅި ކައުނަށް، މުޅި ހުރިހާ މަޚްލޫޤުންތަކުންގެ މައްޗަށް ދުނިޔަވީ ޙަޔާތުގަ ތަނަވަސްވެގެން. އެކަމު އައްރަޙްމާން، އައްރަޙްމާންގެ ވާހަކަ ފުރަތަމަ މި ސޫރަތުގަ މި ޒިކުރު ކުރެވެނީ. އެހެންމަ އެއަށްފަހު ދެން އަންނަ ކަންތައްތަކަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ރަޙްމަތްވަންތަކަމުގެ ސިފަ، އެ ރަޙްމަތްވަންތަކަމުގެ އިސްމުފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައްޓަވާ ދެއްވާފަ މިވަނީ އައްރަޙްމާން، ރަޙްމާންވަންތަ އިލާހު. އެހެން ވެއްޖާމު ދެން ޖެހިގެން އަންނަ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާނީ، އެ އިލާހުގެ ރަޙްމަތްވަންތަކަމުން އެ އިލާހު ތަނަވަސްކޮށްދެއްވާފަވާ ނިޢުމަތްތަކުގެ ވާހަކަ. ނުވަތަ ރަޙްމާންވަންތަ އިލާހުގެ އެ ސިފަފުޅާ ތަކާ ގުޅޭ ކަންތައްތަކެއްގެ ވާހަކަ. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، ޢައްލަމަލް ޤުރުއާން. ފުރަތަމަވެސް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ދަސްކޮށްދެއްވި. ސުބްޙާނަﷲ. އެހެންވީމަ، އިންސާނާގެ ޙަޔާތުގަ އޭނަ ލިބޭ އެންމެ މަތިވެރި ޝަރަފެއް، އެންމެ މަތިވެރި ރަޙްމަތުގެ ތެރެއިން ހިމެނޭ އެންމެ މަތިވެރި އެއްކަންތައްތައް އެއީ، ޢައްލަމަލް ޤުރުއާން، އޭނަޔަށް ޤުރުއާން ދަސްކޮށްދެއްވި. ޚަލަޤަލް އިންސާން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދެވި. އާދަމުގެފާނުގެ މި އާޔަތުގެ މުރާދަކީ އާދަމުގެފާނު. އެކަމު އެހެން ހުރިހާ އިންސާނުން ވެސް މީގެ ތެރެއަށް ވަދެގެން ދާނެ. އެހެން ހުރިހާ އިންސާނުންނާ ވެސް ކުރެވޭ މުޚާޠަބެއް. ޢައްލަމަހުލް ބަޔާން. އަދި އެ އިންސާނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސްމޮށުންތެރިކަން ދެއްވި. އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާޔަށް ދަސްކޮށްދެއްވި. އެހެނީ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ބަސްމޮށުންތެރިކަމުގެ މި ސިފަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް، އެހެން މަޚްލޫޤުތަކަށް ނުދެއްވާ، ހަމައެކަނި އިންސީންނާ ޖިންނިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ސިފައެއް. މި ބަސްމޮށުންތެރިކަމުގެ ގޮތުން އަޅުގަނޑުމެން އެހެން މަޚްލޫޤުތަކަށްވުރެ މަތިވެރިވެފަ މި ވަނީ. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އެނބުރޭ ހިޔާލުތަކާ ކަންތައްތައް އަޅުގަނޑުމެންގެ ދުލުން ހާމަކުރަން، ޝުޢޫރުތައް ހާމަކުރަން. އެހެންކަމުން ބަސްމޮށުންތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވުމަކީ، އަޅުގަނޑުމެން މި ދުލު ދޫ ބޭނުންކޮށްގެން މިހާރު މި ދައްކާ ވާހަކަޔަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ތަނަވަސްކޮށްދެއްވާފަވާ ނިޢުމަތެއް. އެހެންކަމުން، الرحمن علم القرآن خلق الإنسان علمه البيان. މި ބަސްމޮށުންތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވީތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުރުއާން އަޅުގަނޑުމެން ނުކިޔަވަންވީ ކީއްވެތޯ؟ އެ އިލާހު ޤުރުއާނުގަ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާ ދެއްވާފަވާ މެސެޖުތަކަކީ ކޮބާތޯ އަޅުގަނޑުމެން ނުބަލަންވީ ކީއްވެގެންތޯ؟ އެހެނީ، އެ ރަޙްމާންވަންތަ އިލާހު އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ނިޢުމަތުގެ ތެރޭގަ ހިމެނޭ ޤުރުއާން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިނުން. އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔަވަން އެނގުން. އެހެންކަމުން، އޭގެ މާނައެއް ނޫން އިންސާނާ ވިހާއިރު، އޭނާ މަންމަގެ ބަނޑުން އުފަންވާއިރު، އޭނާ ޤުރުއާން ކިޔަވަން އެނގެޔޭ، އޭނާ ބަސްމޮށުންތެރިކަން އެނގެޔޭ ނޫން. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ އެކަމަށް މަސައްކަތް ކުރުމުން އޭނަޔަށް އެކަމުގެ މަގު ތަނަވަސްކޮށްދެއްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް އެކަމުގެ ހިދާޔަތް ދައްކަވާ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ބަސްމޮށުންތެރި ބައެއްގެ ގޮތުގަ ވެފަ މިތިބެނީ، އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔެވޭ ބައެއްގެ ގޮތުގަ ވެފަ މި. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރަޙްމަތް ވަންތަކަމަށް އަޅުގަނޑުމެން ޝުކުރު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮންމެހެންވެސް ކިޔަވަން ޖެހޭ. އަދި އެ ޤުރުއާނުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ފިލާވަޅުތަކެއް ލިބިގަންނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާފަ ވަނީ ކީކޭތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާ. އެ ޤުރުއާނުގަ ވާ ގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން. އެހެނީ ޤުރުއާނަކީ އެންމެ ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކާ ޤުރުއާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ބާވައިލެއްވި ދުސްތޫރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްވަންތަކަމުގެ އެ ސިފަފުޅު ގެންނަވާފަ އެންމެ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ މިވަނީ، علم القرآن خلق الإنسان علمه البيان. ސުބްޙާނަﷲ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް އަޅުގަނޑުމެން ހާނުވަން ޖެހޭނެ، ޤުރުއާނާ މެދުގަ އަޅުގަނޑުމެންނަށް ވެވިފަ މިވާ ފަރުވާކުޑަކަން ދުއްވާލުމަށް. ޤުރުއާނާ އަޅުގަނޑުމެން އެބަޖެހޭ ގާތް ގުޅުމެއް އުފައްދަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު، ކަލާމްފުޅު މިއޮތީ އަޅުގަނޑުމެން ކުރިމަތީ. އެކަލާނގެ އެއްވެސް މަޚްލޫޤެއްގެ ބަހެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފޮނުއްވާފަވާ ރިސާލާ، އަޅުގަނޑުމެންނަށް ފޮނުއްވާފަވާ މެސެޖް މިއޮތީ ޤުރުއާނުގެ ސިފައިން. އެހެންކަމަށް ވެއްޖިއްޔާމު، މި ޤުރުއާނާ އެހެން ފޮތްތަކާ ތަފާތު ވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތާ އެހެން ހުރިހާ މަޚްލޫޤުންތަކާ ތަފާތު ވެގެންވާ ފަދަ. މި ޤުރުއާނާ އެހެން ހުރިހާ ފޮތްތަކާ ތަފާތު ވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅު. ސުބްޙާނަﷲ، ކިހާ ތަފާތެއްތޯ؟ އަލްޚާލިޤާ މަޚްލޫޤާ ދެމެދުގަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަޅުގަނޑުމެން މަޚްލޫޤުން ނިކަމެތި އަޅުންނާ ދެމެދުގަ ވަނީ ކިހާ ބޮޑު ތަފާތެއްތޯ؟ އެ ތަފާތަކީ މިހެން ކިހާ ބޮޑު ތަފާތެއްތޯއޭ އަޅުގަނޑުމެން ސުވާލުކޮށްގެން ވެސް ޖަވާބު ލިބޭނެ ކަމެއް ނޫން. އަދި ސުވާލު ކުރުން ވެސް އަޅުގަނޑުމެންނަށް އެކަށީގެން ވެސް ނުވާ ފަދަ ބޮޑު ތަފާތެއް. ސުބްޙާނަﷲ. އެހެންމަ މި ޤުރުއާނާ އެހެން ފޮތްތަކާ، އެހެން މީހުންގެ ކަލާމްތަކާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންގެ ދަރިންނަށް ދަސްކޮށް އެބަ ދެން އިނގިރޭސި ބަސް ނުވަތަ އެހެން ބަސްތައް. ހަމައެކަނި ބޭނުމަކީ ދުނިޔަވީ، މިހާރު ދުނިޔަވީ ގޮތުން ގްލޯބަލް ލެންގުއޭޖަކަށް ދުނިޔޭގެ އެންމެ މަޝްހޫރު ބަހަކަށް ވެފަ މިއޮންނަނީ އިނގިރޭސި ބަސް. އެހެންކަމުން އިނގިރޭސި ބަހަކީ ދުނިޔޭގެ ކޮންމެ ތަނަކަށް ދިޔަސް މިހާރު ދުނިޔޭގެ ރަސްމީ ބަހަކަށް ވެފަ އެ ބަސް. އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ ބަސް ދަސްކޮށްދެނީ އެ ކުދިން ބޮޑުވެގެން، އެ ކުދިން ބޭނުން ތަނަކަށް ގޮސް، އެ ކުދިން ބޭނުން ޙަޔާތުގެ މައިދާނުގަ އެ ކުދިންނަށް ކަންތައްތަކެއް ފަހިކޮށްދިނުމުގެ ގޮތުން، އެ ކުދިން ބޭނުން ބަޔަކާ މުޢާމަލާތު ކުރުމުގެ ފުރުޞަތު ހުޅުވާދިނުމުގެ ގޮތުން، އެ ކުދިން ދާން ބޭނުންވާ ރޮނގުން އެ ކުދިންނަށް ކުރިއަށްދިނުމުގެ، ދިއުމުގެ ބޭނުމުގަ، އެ ކުދިން ކިޔަވަން ބޭނުންވާ އެއްޗެއް އެ ކުދިންނަށް ކިޔެވުމުގެ ފުރުޞަތު ހޯދަދިނުމުގެ ބޭނުމުގަ. ސުބްޙާނަﷲ. މި ދުނިޔަވީ ގޮތުން ދުނިޔަވީ މީހުންނަށް އެ ކުދިންނަށް މުޢާމަލާތު ކުރަން އަޅުގަނޑުމެން ހުޅުވާދޭ ފުރުޞަތު. އިނގިރޭސި ބަސް، އިނގިރޭސި މީޑިއަމަށް އެކުދިންނަށް ކިޔަވާދޭން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޤުރުއާން މިއޮތީ ޢަރަބި ބަހުން. މި ޤުރުއާން އަޅުގަނޑުމެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސީދާ މެސެޖް އަޅުގަނޑުމެންނަށް ލިބިގަތުމަށްޓަކާ، އެ މެސެޖް އަޅުގަނޑުމެންގެ ދުލުން ކިޔާ، އަޅުގަނޑުމެން އަމިއްލައިން އޭތި ފަހުމުވުމަށްޓަކާ އަޅުގަނޑުމެން ޢަރަބި ބަސް ނުކިޔަވަންވީ ކީއްވެތޯ؟ މި އެއްވެސް މަޚްލޫޤަކާ މުޢާމަލާތު ކުރާކަށް ނޫން. ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މުޢާމަލާތު ކުރަން. ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ކުރައްވާފަވާ މުޚާޠަބު އަޅުގަނޑުމެން ވިސްނާ ދެނެގަތުމަށްޓަކާ. އެހެންކަމުން ޤުރުއާނަށް އަޅުގަނޑުމެންނަށް ވެވިފަވާ ފަރުވާކުޑަކުރުން އަޅުގަނޑުމެން އެބަޖެހޭ ފިލުވާލަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނާ މެދު އަޅުގަނޑުމެންނަށް ވެވިފަވާ ފަރުވާ ކުޑަކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިއްލަވާ ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ޤުރުއާނު އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުސްތޫރު ކަމުގަ ބަލައިގެން، ޤުރުއާން ގިނަގިނައިން ތިލާވަތުކޮށް، ޤުރުއާނުގަ ވާ މާނަ އަޅުގަނޑުމެން ވިސްނާގަތުމަށް މަސައްކަތްކުރާ، އަދި އެއަށްފަހު ޤުރުއާނުގަ ވާ އިރުޝާދުތަކަށް ޢަމަލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.